เห็นแล้วน้ำตาจะไหล อาหารมื้อสุดท้าย ก่อนที่ทุกคนจะแยกย้ายกันไปทำมาหากิน เมียสิทธิ์พีเคดีอกดีใจ ยอดวิวเพลงผัว 2-3 วันทะลุ 40,000 กว่าวิว โอ้ย กระโดดกอดกระโดดหอมแก้มผัว อึกกระทึกครึกโครมอยู่ที่ชายฝั่งทะเล สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว คลิปนี้ขอยกย้ายซ้ายสวยออกจากเรื่องราวข้อมูลข่าวสารของอาอายสกุณาพร มาสู่เรื่องราวของบ้านศรีวิไล โดยเฉพาะน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ ช่วง 2-3 มื้อนี่ก็เป็นมื้อดีฤกษ์งามยามดี FC แฟนคลับเขาเจ้าซัพพอร์ตให้บ้านศรีวิไลได้มีวันนี้ ท่านผู้ชม ก็ถามว่าเมื่อก่อนนี่เคยพากันไปหลิ้นทะเลบ่ เคยได้ไปหลิ้นทะเลบ่ ต้องบอกว่าเคยแน่นอน เคยแน่นอน แต่ว่าบ่เคยพากันไปเป็นครอบครัวใหญ่แบบนี้ ตามที่ข้อยสังเกตนะ อันนี้มีครบ ครบเลยนะ มีทั้งยายสีตึง มีทั้งยายเพชร พี่ฝ้าย แล้วก็มีทั้งตาหวัง ยายลุน ธิดาลาว ปาดไอ พ่อภูแม่เพิ่ง ไอ้มังกร คือครบ ไอ้เค เมียของไอ้เค คือเป็นครอบครัวใหญ่แบบนี้คือครั้งแรก หลังจากท่านสนุกกันมา 2 วัน 3 วันแล้ว กะฮอดมื้อนี้เป็นมื้อสุดท้ายก่อนที่จะได้จากลากัน พากันฮ้องเพลงขอบอกขอบใจ ขอบบุญแทนใจ ฝากไปให้ FC แฟนคลับ คันถ้าบ่มี FC แฟนคลับของบ้านศรีวิไล กลุ่มคนเหล่านี้กะจะบ่สามารถมายืนอยู่จุดนี้ได้ มากันหมดทุกครอบครัวเลย ครอบครัวนั่นครอบครัวนี่ กลุ่มบ้านศรีวิไลได้มาร่วมกัน ที่ผ่านมาเฮาเคยเห็นอาอาย บ่แม่น ขออภัย เคยเห็นแต่น้องธิดาลาวไปกับพ่อภูแม่เพิ่ง แล้วเคยเห็นผู้อื่นเขาเจ้าไปพ้อไผพ้อมันนะ บ่เคยรวมโตกันแบบนี้นี่ การที่ได้มารวมโตกันแบบนี้นี่ ก็มาจาก FC แฟนคลับ เขาฮักเขาหอมน้องธิดาลาว ฮักหอมบ้านศรีวิไล เขาเห็นความตั้งอกตั้งใจของบ้านศรีวิไล ยามใดก็ถ่ายทอดบทเพลง ยามใดก็สร้างสรรค์ผลงานเพลง มาให้พ่อๆ แม่ๆ บ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทย บ่ว่าจะอยู่ทางไกล ถึงสหรัฐอเมริกา แคนาดา ยุโรป ต่างก็ได้เห็น ต่างก็ได้ฟังเสียงฮ้องเสียงขับอันเป็นเอกลักษณ์ของชาวบ้านศรีวิไล ท่านผู้ชมเอ้ย มันก็เลยเฮ็ดให้พ่อๆ แม่ๆ ดีอกดีใจ ก็เลยซัพพอร์ตเงินส่วนนี้ เอาหมดทุกคนบ้านศรีวิไลไปหลิ้นทะเลนำกันเลย ไป 3 มื้อ ก่อนจะกินข้าวคาบสุดท้ายฮ้องเพลงตัวนี้ ฟังแล้วน้ำตาข้อยจะไหล ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไปทุกคน ไม่มีสิ่งใดตอบแทน มีเพียงเสียงเพลงแทนใจ ออกจากบ้านศรีวิไล แทนคำขอบคุณคืนหา ไม่มี ตอบแทน มีเพียงเสียงเพลงแทนใจ ออกจากบ้านศรีวิไล แทนคำขอบคุณคืนหา หวังว่าเพลงที่ส่งไป จะตอบแทนน้ำใจถึงบ้าน อาจดูไม่สมดุลกัน กับอ้อมกอดที่ส่งมา แต่คือสิ่งที่มีอยู่ ของคนใกล้จมน้ำตา ขอบคุณน้ำใจส่งมา เอาหน้าใกล้ๆ กัน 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 เห็นบ่ทุกคน นอกจากเพลงของภาพบ้านศรีวิไลฮ้องเพลงส่งท้ายก่อนที่จะแยกย้ายกันไปทำมาหากิน แล้วก็ยังมีคลิปหนึ่งสั้นๆ ท่านผู้ชมเอ้ย ซึ่งมื้อนี้ก็ถือว่าเป็นมื้อดีเด้ มื้อสันวันดี โอ้ย ศิษย์พีเค ก็ถือว่าเป็นครั้งแรก ถ้าข้อยจำบ่ผิดนะ ที่ภายใน 2-3 วันน่ะ ยอดวิวทะลุ 40,000 กว่าวิวนี่น่ะ คือเป็นครั้งแรกของศิษย์พีเค เอาละ ถึงแม้นว่าเพลงเก่าตัวทรายเมานั่น จะทะลุฮอดแสนแล้วเนาะ แต่ว่ากว่าจะทะลุฮอดแสนนี่ มันก็หลายวันได้จนเข้าเดือน แต่อันนี้นะ เพลงของศิษย์พีเคน่ะ สามสี่เนาะ มื้อนี้มื้อที่ 4 บ่ที่ปล่อยมาน่ะ ทะลุ 40,000 บางกี้ข้อยไปเบิ่งนี่ 42,000 วิวแล้ว และตอนที่ข้อยเฮ็ดคลิปอ่านข่าวนี่มันบ่ทะลุไป 43,000 วิวแล้วบ่ เพลงของไอกับปรารถนาก็ทะลุ 53,000 กว่าวิวแล้ว เบื้องหลังนี่เผลอๆ ฮอด 60,000 ของศิษย์พีเคนี่เผลอๆ ก็จะต้องแตะ 50,000 แล้วแหละท่านผู้ชมเอ้ย ซึ่งมันเป็นปรากฏการณ์อันใหม่ มันจึงเฮ็ดให้เคศรีวิไลนี่ งึดเจ้าของ เหลือเชื่อเจ้าของว่าบ่คิดบ่ฝันว่าสิเฮ็ดได้ขนาดนี้ เฮ้ย นี่แหละทุกคน เป็นหยังจึงพากันซัพพอร์ตสนับสนุนธิดาลาวก่อน ธิดาลาวเป็นหัวหอกที่สำคัญ เป็นหัวหอกที่สำคัญ ถ้าผลักดันธิดาลาวไปได้ คนอยู่ตามหลังนี่ ก็จะโด่งจะดังไปตามๆ กันขึ้นอีกตื่ม ท่านผู้ชม อันนี้แหละ เป็นหยังจึงพ่อภูศรีวิไลจึงส่งธิดาลาวก่อนน่ะ คันว่าไปส่งคนบ่ดัง กระแสธิดาลาวก็จะตกลงตกลง จากเดิมจะดังขึ้นละแก่หมู่ ดึงหมู่ขึ้น จบลงนำกันหมด บ่มีไผดัง บ่มีไผไปต่อได้ คันกรณีว่าบ่เฮ็ดแบบนั้นน่ะ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารที่เกิดขึ้นอยู่ในบ้านศรีวิไล เห็นแล้วรู้สึกซาบซึ้งในดวงใจ ข้าเจ้าคันบ่มี FC แฟนคลับซัพพอร์ต ข้าเจ้าก็บ่ได้มาร่วมกันมาแบบนี้ มันเป็นโอกาสดีๆ ข้าเจ้าจึงอยากตอบบุญแทนคุณ แต่ว่าบ่มีเงินคำกำแก้วที่จะไปตอบบุญแทนคุณ ข้าเจ้ามีแต่เสียงเพลงส่งไปให้พ่อๆ แม่ๆ ผู้ที่ซัพพอร์ตอยู่ใกล้อยู่ไกล ให้ได้ฟังให้ได้รับรู้นำกัน ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ข้อยก็นำเสนอให้เพียงส่ำนี้เนาะ ไผเห็นแล้วรู้สึกจั่งใด ก็คอมเมนต์กันมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ ผู้ละหนึ่งไลค์หนึ่งแชร์ก็ดี เพื่อซัพพอร์ต เพื่อเป็นกำลังใจให้เจบ่าวลาวคนนี้ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี